ชื่นแจ่มใส เลือดกวาดขึ้นหน้าเหมือนคนทำท่าจะมีผัว แกแม่งกระด้างไม่ไกลก้าวหรูก็แล้ว คารวะสวัสดีครับน้องจูซี่ ของไว้ตึงงานได้เปรตเออ เหมือนลูกปาล์มหลวงเลย เหมือนกับลองกองโล 5 บาทเลย เพราะว่ามาแต่กินลองกอง โอ้ แกดังกองไว้ตรงนั้นไว้ แต่แรกบ้านเราปลูกหลังซาด พอโยๆ โบซ้ำจะแดนปักใต้ ตันหยงมัด แกดังมาบอกว่าลองกองพันธุ์พิเศษ ลองกองพันธุ์พิเศษ เนื้อเหมือนกับเยลลี่เลย ลองกองตันหยงมัดหวานอร่อย ขายต้นละ 45 บาท หลังจากนั้นโบเราก็ลังสาดกันหมด แล้วเราก็ไปปลูกลองกอง พอปลูกลองกองแกขายไม่ได้ก็หมดตรงนั้น ทำไปทำมาทุกวันนี้มึงได้แต่แก้วลังสาดโล 80 มาจากระยองฮิ มาจากจันทร์ฮิ มาจากอุตรดิตถ์ฮิ แล้วตึงเตียนบ้านเราลองกองกองตั้งไว้ฮิ ไม่ได้ดำปลื้อดอง สวัสดียายช่วย สวัสดีละลูกตาแก้ว บายดีลูก บายดีแกช่วย ตึงเดือนแล้วก็น้องเกษณา สวัสดีครับพี่แก้ว นั่งก่อนสิคะ น้องจูซี่ครับ วันนี้น้องจูซี่ วันนี้พี่ต้องเอาความรักมาเต็มกระบุง เพื่อมาใส่น้องเต็มกระบาล เราจะได้แต่งงานกัน ตั้งไว้ตึงอันละเปเด้อ กันกูเอามึงตำพวน กูยอมนั่งแย่เบื้องกวด มันนึกว่าช่วยไต่องแล้ววะ นึกว่าช่วยตาไหลลงซี่จุ่มจิ้ม แม่เอ้ยแม่ ไอ้ว่ามันขี้หนูโผ เจ็บแม่อีขี้หัวเปียกตัวคน กูไม่เจ็บ อีเหี่ยวใส่ดอกผู กูไม่กล้าได้ ปลำก็ได้ อีทีเหี่ยวใส่ดอกผู มันแหนกแตกกาดเลย ใส่อันแหน กูก็แก่นี่ มาพื้นที่ มาในพื้นที่อาจารย์ต้ม ทำไมให้แกสักกำโต ต้องถวายสักกำเลย มาตึงทีแล้ว เตียนหลาวนี่กูว่าหลอกไม่ตีตำปื้อแม่ก็กราบอ้อนวอน อันแรกกันพออ้อนวอนแล้วกับอีกเอก กลับไปเถอะครับสามี ฉันไม่หวั่นหวั่นใจสามีหรอก ฉันจะรอแต่พี่นพดลคนเดียวเท่านั้นค่ะ เราพูดกันมาก็สามหนสามครั้งสามครา ก็ไปแล้วว่าจาดแผ่นดินไม่ได้แต่ไว้พุทธา ผู้หญิงหาไหนก็ได้ เตียนแล้วจู้อย่ามาไม่เตะปล้ำใจเลย ต้องน้องนพดลกับบดีกันนักหน้าเตะก็แต่นี่เรากินข้าวจะเป็น ไม่รู้คิดชอบชาติเลย แต่ก็ไม่เตะจะปล้ำก็ทำร้อยนี่กูบอกกันจะเห็นดูกันจะต้อง อันดับเรือความรักไม่ปราณีใคร นี่เมาคนลาว อย่าว่าแต่ความรัก ความหาก็ไม่ปราณีใคร น้องจูซี่ครับ แม่ยายครับ ผมรักลูกสาวแม่นะครับ ดับเป็ดก็ละลาวอ่ะ